更正启示，错误。应云何住正确？云何应住？世尊，善男子善女人，发阿 No. 多罗三藐三菩提心，云何应住？云何降伏其心？比较语法。一点世尊，善男子善女人，发阿多罗三藐三菩提心，云何应住？云何降伏其心？金刚般若波罗蜜经，姚秦鸠摩罗什译。2.20，文殊师利问维摩诘言：菩萨应云何谓欲有即菩萨？文殊师利所说摩诃般若波罗蜜多经。